노래가 맨 앞에 뭐 이렇게 막 그 가사가 운동 가사가 붙은 곡을 갖다 이제 제목으로 이렇게 하거든요. 근데 여기는 이제 금수강산 삼철 풍년요원이 한 사발 두 사발 한포고복이라 이렇게 이제 가사가 돼 있어서 이제 사발가라고 하는데 요거는 한일 합병 당시에 이 결의가 이제 그 결의가 지닌 울분을 토로한 그런 이제 노래래요. 이거는 우리 국권을 일제에 이제 빼앗겼었잖아요. 그때 당시 강탈을 당했는 거잖아요. 그래서 거기에 대한 이제 울분을 이렇게 노래로 이렇게 표현을 한 그런 거예요. 근데 여기에 보면 한 금수강산 삼천리 풍년이 오니 그때는 이제 우리나라 말을 이렇게 말로 이렇게 제대로 표현도 못할 때잖아요. 한 사발 두 사발 한포 고복이라 그랬어요. 한포 고복이 무슨 뜻이냐 하면은 배가 부르도록 이렇게 많이 먹고 배를 두드린다는 그런 뜻이에요. 먹을 것이 많이 풍족해서 좋아하고 이렇게 즐기는 그런 거를 얘기하는 거예요. 그리고 2절에 보면 한눈에 이제 일망무제 넓은 들에 가득히 심은 곡식은 농업 고국 다한 후에 학발 양친을 봉양하세 얘기했는데 일망무제는 뭐냐면 한눈에 바라볼 수 없는 없을 정도로 아주 아득하게 이렇게 멀고 넓어서 끝이 이제 안 보인다 뭐 이런 뜻이에요. 일망무제. 그리고 여기 보면 농업보국 다 후에 있어요. 농업보국은 뭐냐면 농사를 지어서 이제 나라에 이렇게 바쳐서 충성을 한다는 뜻이고요. 또 학발 양치는 이제 뭐 이렇게 머리 하얗게 신을 부모를 말하는 거죠. 그러면 농사를 지어서 나라에다가도 이렇게 좀 충성을 하고 또 학발 양친 우리 부모한테도 이제 봉양을 하고 또 여기 3번에 3절에 낙동강 700리 포곡새 불러요. 이제 그랬는데 포곡새가 뭐를 말하냐면 뻐곡새를 이제 포곡새로 뻐곡새를 포곡새로 이제 이렇게 한 거예요. 자, 해볼게요. 금수강산 삼천리 시작! 풍년이 오니
한포이라. 요게 훨씬 더 이쁘게 들리죠? 한포보보 요거보다 한포보보이라. 여기 시작. 한포 금수강산 삼천리
쭉 노래만 불러보고 장구 치면서 시작. 금수강산 삼천리 동멸이 오리 한사발 두사발 한보봉이
Thank you.